前體育界選委就促請政府向受影響同合資格教練發放現金補助，幫佢哋渡過難關。而喺4月8日，政府終於宣布新一波嘅抗疫基金，會向每位喺學校任教以及各個總會註冊嘅教練發放一筆過7500元嘅資金。雖然今次資助能夠解決佢哋嘅燃眉之急，但係有教練就認為補助可以更加全面。因為而家睇個疫情嚟講咧，我諗都未必可能係1-2個月完全可以停止啲教波或者所有嘅訓練咧，可以喺1-2個月內完全去 recover 翻，好似之前咁樣。咁所以其實我就覺得應該政府個指引就更加清楚，去幫助呢啲教練。聽到體育教練的回應和關注之後，港協暨奧委會的防疫抗疫基金專責小組未來將會繼續和政府會面交流意見，例如增加資助金額的可能性，盡量簡化申請和認證程序，以及盡快發放補助金與受惠人等等。小組亦都希望可以繼續和政府商討各項支援體育界的長遠措施，以挽留業界人才，共度時艱。今次抗疫路無疑會十分漫長，感受至深的一定要講到本地首名確診新冠肺炎的運動員李振豪。呢位同病毒搏鬥了25日的空手道運動員，星期五在 Facebook 同大家講話自己的病毒測試結果繼續呈陽性，意味住佢仲需要接受一段時間的治療。不過豪 B 亦都提到目前的感覺咧係好平靜啦，知道自己終有一日會康復嘅，所以佢會繼續用意志去勇敢面對啊。